తగిలింది. యుక్రెయిన్కు అత్యవసర విద్యుత్ సరఫరాను నిలిపివేస్తున్నట్లుగా స్లోవేకియా ప్రకటించింది. రష్యా నుంచి స్లోవేకియాకు సరఫరా అయ్యే చమురును కీవ్ ఆపడమే రెండు దేశాల మధ్య వివాదానికి దారితీసినట్లుగా తెలుస్తోంది. ఇక యుక్రెయిన్లోని డ్రుజ్బా పైప్ లైన్ ద్వారా మధ్య ఐరోపాకు రష్యా ముడి చమురు సరఫరా అవుతోంది. జనవరి 27 నుంచి స్లోవేకియా హంగరీకి చమురు సరఫరా నిలిచిపోయింది. రష్యా జరిపిన డ్రోన్ దాడుల్లో డ్రూజ్బా పైప్ లైన్ దెబ్బతిందని యుక్రెయిన్ అధికారులు పేర్కొన్నారు. కానీ కీవ్ ఉద్దేశపూర్వకంగానే చమురు సరఫరాను నిలిపివేసిందని స్లోవేకియా ఆరోపించింది. పైప్ లైన్ బాగానే ఉందని, దాన్ని పరిశీలించేందుకు తమ రాయబారికి యుక్రెయిన్ అనుమతి ఇవ్వడం లేదని చెప్పింది. దీనిపై చర్చించేందుకు యుక్రెయిన్ అధ్యక్షుడు జెలెన్స్కీ నిరాకరిస్తున్నారని తెలిపింది. అందుకని యుక్రెయిన్పై ప్రతీకారంగా విద్యుత్ సరఫరాను నిలిపివేస్తున్నట్లుగా స్లోవేకియా ప్రధాని రాబర్ట్ ఫికో వెల్లడించారు. రష్యా చమురు సప్లైను కీవ్ పునరుద్ధరించే వరకు ఈ పరిస్థితి కొనసాగుతుందని తెలియజేశారు. చమురు సరఫరా తిరిగి ప్రారంభం కాకపోతే పరిణామాలు తీవ్రంగా ఉంటాయని, ఐరోపా సభ్యత్వం కోసం కీవ్ చేస్తున్న ప్రయత్నాలకు మద్దతివ్వడం మానేస్తామని ఫికో హెచ్చరించారు. మరోవైపు తాజా పరిణామాలపై యుక్రెయిన్ విదేశాంగ మంత్రి ఆండ్రీ సిబిహా స్పందించారు. ఆ రెండు దేశాలు సంయమనం పాటించాలని, బాధ్యతాయుతంగా వ్యవహరించాలని ఆయన కోరారు. Infraštruktúrou, dodávkami plynu, havarijnými dodávkami elektriny, humanitárnou pomocou. Podporuje európsku perspektívu Ukrajiny pri splnení potrebných záväzkov. Napriek tomu sa ukrajinský prezident správa k Slovensku ako nepriateľ. Najskôr nás poškodil zastavením tranzitu plynu. Straty na našej strane sú 500 miliónov eur ročne na tranzitných poplatkoch. Jeho argumenty, že kupovaním ruského plynu podporujeme Ruskú federáciu, sú falošné a nepravdivé, pretože viaceré západné krajiny vo veľkom nakupujú ruský skvapalnený plyn. Je úplným paradoxom, že ešte aj plyn, ktorý podľa európskeho práva musíme cez naše potrubie doručiť na Ukrajinu, má ruský pôvod. Ukrajinský prezident nás úmyselne